މި ހަތަރު އަތޮޅަކަށް މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅުގެ މައުލޫމާތުތައް ގެނެސްދިނުމަށްޓަކާ. އެމަނިކުފާނު ވަނީ މިހާތަނަށް ދެ އަތޮޅެއްގެ ރަށްރަށަށް ވަޑައިގެންފަ. އެއަށްފަހުގަ މިހާރު ތިންވަނަ އަތޮޅު އެއީ މީމު އަތޮޅަށް މިހާރު ވަނީ ދަތުރުތައް ފައްޓަވާފަ. އެމަނިކުފާނު މީގެ ކުރިން ވަޑައިގެންފަ މިވަނީ ވާވުއަތޮޅުގެ ރަށްތަކާ އަދި މީގެ އިތުރުން ފާފުއަތޮޅުގެ ރަށްތަކާ. އެމަނިކުފާނު މިއަދު މީމު އަތޮޅުގެ ދަތުރުތައް ފައްޓަވާފަވާއިރުގަ އެންމެ ފުރަތަމަ ވަޑައިގެންފަ މިވަނީ ވޭވަށަށް. މީމު ވޭވަށުގަވެސް ބައެއް މަޝްރޫއުތަކުގެ ފެށުން ކުރިއަށް ގެންގޮސްފަވާއިރުގަ އަޅުގަނޑުމެން ވާނީ އެ މަންޒަރުތައް ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދީފަ. މިހާރު ހަމަ ރައީސުލްޖުމްހޫރިއްޔާ ވޭވަށުގަ ހުންނެވި އިރުގަ ވޭވަށުގެ ރައްޔިތުންނާ އެމަނިކުފާނު ވަނީ ބައްދަލު ކުރައްވާފަ. އަދި ރަށުގެ ރައްޔިތުންގެ، މި ރައްޔިތުން ރަށުގެ ތަރައްގީއަށް ބޭނުންވާ ކަންތައްތަކާ އަދި މީގެ އިތުރުން ސަރުކާރުން ރަށުގެ ތަރައްގީއަށް މި ކުރިއަށް ގެންދަވަން ނިންމާފަ މަޝްރޫއުތަކާ ގުޅޭ މައުލޫމާތު އެމަނިކުފާނު މިވަނީ ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގަ ދެން ކުރިއަށް އޮތީ ވޭވަށުގަ އަލަށް ޤާއިމްކޮށްފައިވާ ކައުންސިލް އިދާރާ ހުޅުވުމުގެ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތު ވެސް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅަކީ މި ހަތަރު އަތޮޅެއްގެ 31 ރަށަކަށް ކުރައްވަމުން ގެންދަވާ ދަތުރުފުޅެއް. މިހާތަނަށް މި ވާވުއަތޮޅުގެ ހުރިހާ ރަށަކަށް ވަޑައިގެންފަވާއިރުގަ ފާފުއަތޮޅުގެ ވެސް ރަށްތަކަށް މިހާރު ވަނީ ވަޑައިގެންފަ. އެގޮތުން މިއަދު އެމަނިކުފާނުގެ ދަތުރުތައް ފެއްޓެވީ ފާފުއަތޮޅު ދަރަނބޫދޫއިން ކަން ފާހަގަކޮށްލެވޭ. އެއަށްފަހުގަ މަގޫދޫއަށް ވަޑައިގެން ފާފުއަތޮޅުގެ ދަތުރުތައް ނިންމަވާލެއްވި. އެއަށްފަހު މީމު އަތޮޅުގެ ދަތުރުތައް ފައްޓަވާފަ މިވަނީ ވޭވަށުން. މީމު އަތޮޅު މި އަޅުގަނޑުމެން ހަމަ މި ކައުންސިލް އިދާރާ ހުޅުވުމުގެ ރަސްމިއްޔާތު މިހާރު ކުރިއަށް ދާތީ ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން މި މަންޒަރުތައް ގެނެސްދޭނަން. އާދެ، އިދާން ފާހަގަކުރި ގޮތަށް އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ މުލަކު އަތޮޅު ވޭވަށު ކައުންސިލްގެ އިދާރާގެ އާ އިމާރާތް ހުޅުވުމަށް މި ބާއްވާ ރަސްމިއްޔާތު. އެގޮތުން ހަމަ މި އިމާރާތް ހުޅުވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އެމަނިކުފާނު މިހާރު ގެންދަވަނީ މި ސަރަޙައްދަށް ވަޑައިގަންނަވަމުން. ކުޑަވަގުތުކޮޅެއްގެ ތެރޭގަ ހަމަ މި ރަސްމިއްޔާތު އަޅުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. ފާހަގަކޮށްލެވޭ އަތޮޅުތަކަށް އަޅުމެން ބަލާލާއިރުގަ ވަރަށް ގިނަ އަތޮޅުތަކުގެ ކައުންސިލްތަކުން ސަރުކާރަށް އެދެމުންދާ އެއްކަމަކީ، ކައުންސިލްތަކުގެ އެކަށީގެންވާ، ކައުންސިލްތަކުގެ މަސައްކަތަށް އެކަށޭނަ ޖާގައެއް ނެތުމުގެ މި މައްސަލަ. އަދި ހަމަ ލާމަރުކަޒީ ގާނޫނަށް މިއައި ބަދަލުތަކާ އެކީގަ ކޮންމެ ކައުންސިލެއްގަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމެޓީ ވެސް މިހާރު ހަމަ ހިނގަމުންދާތީއާ އެކު އެކީގަ ކޮމެޓީގެ މެމްބަރުންނަށް މަސައްކަތް ކުރެވޭނެ ފަހި މާހައުލެއް ޤާއިމް ކުރުމަށްޓަކާ ވެސް އެބަ ހަމަ ކައުންސިލް އިދާރާގެ އިމާރާތްތަކުގެ ޖާގަ ތަނަވަސް އިމާރާތެއް އެބަ ބޭނުންވެގެން ދޭ. އެގޮތުން ހަމަ މި ރަށަށް ބަލާލާއިރުގަ ވެސް، މި ރަށުގަ ވެސް ހަމަ މި ގާއިމް ކުރެވުނު އިމާރާތާ އެކީގަ ކައުންސިލްގެ ޖާގައިގެ މި މައްސަލައަށް ހައްލެއް ލިބިގެން ދާނެކަން ފާހަގަކޮށްލަން. މި ހިސާބުން ހަމަ ކައުންސިލް އިދާރާގެ އިމާރާތް ހުޅުވުމަށް ގެނެސްދޭ ރަސްމިއްޔާތު ވަގުތުން ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. أو يوبقهن بما كسبوا ويعف عن كثير. ويعلم الذين يجادلون في آياتنا، في آياتنا ما لهم من محيص. فما أوتيتم من شيء فمتاع الحياة الدنيا، وما عند الله خير وأبقى للذين آمنوا، وأبقى للذين آمنوا وعلى ربهم يتوكلون. صدق الله. ރަސްމިއްޔާތަކީ މުލަކަތޮޅު ވޭވަށު ކައުންސިލް އިދާރާގެ އާ އިމާރާތް ހުޅުވުމުގެ ރަސްމިއްޔާތު. އެގޮތުން ކައުންސިލް އިދާރާގެ އާ އިމާރާތް ރަސްމީކޮށް ހުޅުވައިދެއްވުން އެދި، ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އަރިހުގަ މިނިސްޓަރ އޮފް ސިޓީސް، ލޯކަލް ގަވަރމަންޓް އެންޑް ޕަބްލިކް ވޯކްސް އަލްފާޟިލް އާދަމް ޝަރީފް އަދި ދާއިރާގެ ޢިއްޒަތްތެރި މަޖިލީސް މެމްބަރު އަދި މަޖިލީސް ނާއިބު ރައީސް އަޙްމަދު ނާޒިމް އަދި ވޭވަށު ކައުންސިލްގެ ރައީސް މަމްދޫޙު ވަޙީދު ވަޑައިގެންދެއްވުން އެދެން. އަދި އަޅުމެން މި ގެނެސްދިނީ މުލަކަތޮޅު ވޭވަށު ކައުންސިލް އިދާރާ ރައީސުލްޖުމްހޫރިއްޔާ ހުޅުއްވާ ދެއްވުން. މި އިދާރާ ބަލާލާއިރުގަ މި އިދާރާއަކީ ހަމަ ވަރަށް ޖާގަ ތަނަވަސް، ކައުންސިލްގެ މަސައްކަތްތަކަށް ފަހިވާނެ ގޮތަށް ތަރައްގީ ކުރެވިފާ އިމާރާތެއްކަން ފާހަގަކޮށްލަން. އެގޮތުން ހަމަ ކައުންސިލަރުން، ވަކިވަކި ކައުންސިލަރުންގެ ބޭފުޅުންގެ މަސައްކަތްތައް ކުރިއަށް ގެންދެވުމަށް އަދި ހަމަ އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތް ކުރާ ހާއްސަ ކޮމިޓީގެ މެމްބަރުންނަށް ވެސް މަސައްކަތް ކުރެވޭނެ ގޮތަށް މި އިމާރާތްތައް ފަރުމާ ކުރެވިފަވާކަން ފާހަގަކޮށްލެވޭ. މިއާއެކީގަ މުލަކަތޮޅު ވޭވަށު ކައުންސިލްގެ މި އިމާރާތާ މަސައްކަތްތަކަށް މިއޮތް ޖާގައިގެ ދަތިކަމަށް ހަމަ ހައްލު ލިބިގެން ދާނެކަން ފާހަގަކޮށްލަން. އަދި ސަރުކާރުގެ ވެސް ވަރަށް ބޮޑު ސިޔާސަތެއް ރަށްރަށުގަ ކައުންސިލްތައް ތަރައްގީ ކުރުމަށްޓަކާ މި ދިމާވެފައިވާ، ނުވަތަ ކައުންސިލްތަކަށް މި ދިމާވެފައިވާ ޖާގައިގެ މައްސަލަތައް ހައްލުކޮށްދެއްވުމަކީ. އެގޮތުން ސަރުކާރުން މިހާތަނަށް މިކަމާ ގުޅޭ މުހިއްމު މަސައްކަތްތަކެއް ކުރިއަށް ގެންދަވާފައިވާއިރުގަ ރާއްޖޭގަ 160އެއްހާ ރަށަށް ކައުންސިލް އާ އިމާރާތެއް ބޭނުންވާކަން ފާހަގަކުރެވޭ. އަދި މި ރަސްމިއްޔާތަށް ބަލާލާއިރުގަ މި ކައުންސިލް އިދާރާގެ އާ އިމާރާތް ހުޅުވާދެއްވާފައިވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. އަދި ކުރިއަށް ދެން އޮންނާނީ ރައީސުލްޖުމްހޫރިއްޔާ މި އަތޮޅު މުލަކަށް ވަޑައިގަތުން. މި ރަށަށް ބަލާލާއިރުގަވެސް މި ރަށުގަ ތިން މަސައްކަތެއް ޖުމްލަކޮށް ފެށިގެން ދިޔަ ގޮތުން ރަށުގެ ހަމަ ޕޮލިސް ޕޯސްޓްގެ އާ އިމާރާތުގެ ބިންގާ އެޅުމާ އަދި ރަށުގަ ކުޅިވަރު ފެސިލިޓީ ގާއިމް ކުރުމަށްޓަކާ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރުގެ ބިންގާ އެޅުމުގެ ރަސްމިއްޔާތު ވެސް އަޅުން ވާނީ ކުރިއަށް ގެނެސްދީފަ. އަދި މީގެ އިތުރަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ މި ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރައްޔިތުންގެ މިހުރި ޝަކުވާތައް އަޑުއަހާ އަދި ސަރުކާރުން މި ޝަކުވާތަކަށް ހައްލު ހޯއްދަވާދެއްވުމަށް ކުރިއަށް ގެންދާނެ މަސައްކަތްތައް ކުރިއަށް ގެންދަވާނެ ގޮތުގެ މި މައުލޫމާތުތައް ވެސް ރައްޔިތުންނާ ހިއްސާކޮށްފަ. މި ހިސާބުން އަޅުމެން ވޭވަށަށް ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރި ދަތުރުފުޅު މި ނިންމަވާލުއްވީ. ކުރިއަށް އޮންނާނީ މުލަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގަތުން. މި ހިސާބުން ހަމަ ސްޓޫޑިއޯ ހަވާލުކޮށްލާނަން. އާދެ، އަޅުގަނޑުމެން ދެންމެ ތިބޭފުޅުންނާ ހިސާބަށް މި ގެނެސްދިނީ މީމު ވޭވަށުގެ ކައުންސިލް އިދާރާ ހުޅުވުމުގެ ރަސްމިއްޔާތު. ރަށްރަށުގެ ކައުންސިލްތަކަށް ކައުންސިލް އިދާރާތައް ބާވުމުގެ ސަބަބުން މަސައްކަތް ކުރުމުގެ ދަތިތައް ދިމާވާކަން ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިހާތަނަށް ކުރެއްވި ދަތުރުފުޅުތަކުގެ ތެރެއިން ރަށްރަށުގެ ކައުންސިލްތަކުން ވަނީ އެމަނިކުފާނާ ހިއްސާ ކުރައްވާފަ. އެހެންކަމުން މިހާތަނަށް ކައުންސިލް އިމާރާތައް އާ ނުކުރެވި ހުރި ރަށްރަށުގަ އެ އާ ކައުންސިލް އިމާރާތައް، މި އިދާރާތައް ގާއިމް ކުރުމުގެ މަސައްކަތް މި ސަރުކާރުން ކުރިއަށް ގެންދަވާނެ ކަމަށް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފައި. ގޮތުން 50 ކައުންސިލެއްގެ މަސައްކަތް ޗައިނާ ސަރުކާރުގެ އެހީގަ ކުރިއަށް ގެންދެވުމަށް ހަމަޖެހިފައިވާއިރުގަ 55 ކައުންސިލެއްގެ ކައުންސިލް އިދާރާގެ މަސައްކަތް މިހާރު ވަނީ އާރްސީސީއާ ހަވާލު ކުރެވިފަ. މި މަޝްރޫއުތަކުގެ މަސައްކަތް ވެސް މި އަހަރު ތެރޭގަ ފެށިގެން ކުރިއަށްދާނެ ކަމަށް ހަމަ ސަރުކާރުން ވިދާޅުވޭ. އެހެންކަމުން ރާއްޖޭގެ މި ދައުރުގެ ތެރޭގަ މި ކައުންސިލް އިދާރާތަކަށް ނުވަތަ ކައުންސިލްތަކަށް މި ދިމާވެފައިވާ ޖާގައިގެ ދަތިކަން ހައްލުކޮށްދެއްވުމަށްޓަކާ ސަރުކާރުން މި ކުރިއަށް ގެންދާ މަޝްރޫއުތަކުގެ މަސައްކަތްތައް މި އަހަރު މި ދައުރުގެ ތެރޭގަ ކުރިއަށް ގެންގޮސް ނިންމަވާނެ ކަމަށް ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. މި ރަށުގެ ތަރައްގީއަށް ވަރަށް މުހިއްމު މަސައްކަތްތަކެއް ގޮތުގަ ހަމަ ސަރުކާރުން ފާހަގަކުރައްވަނީ. އެހެންކަމުން މިފަދަ މަޝްރޫއުތަކަކީ ކޮންމެ ރަށެއްގަ ވެސް ކުރިއަށް ގެންދަން ޖެހޭ ކަންތައްތަކެއް ކަމަށް ހަމަ ސަރުކާރުން ފާހަގަކުރައްވާ. އެގޮތުން ކުޅިވަރުގެ ދާއިރާއިން ވެސް ހަމަ ވޭވަށުގަ މިވަނީ ފިޓްނަސް އެންޑް ރެކްރިއޭޝަން ސެންޓަރ އެޅުމުގެ މަސައްކަތް ފައްޓަވާފަ. ކުޅިވަރުގެ ދާއިރާއަކީ ވެސް ވަރަށް މުހިއްމު އިސްކަމެއް ދެއްވައިގެން ސަރުކާރުން ކުރިއަށް ގެންދާ މަސައްކަތެއް ކަމަށް ފާހަގަކޮށްލެވޭ. ގޮތުން ކުޅިވަރުގެ ދާއިރާ މި ކުރެވޭ ކަންތައްތަކަކީ ސިއްހީ ދާއިރާ ވެސް ގުޅިފަ ހުރި ކަންތައްތަކެއް. އެއީ ރަށުގެ އާބާދީގެ ސިއްހަތަށް ނުވަތަ މި މުޖްތަމަޢުގެ ރަނގަޅު ސިއްހަތަކަށް، ހެޔޮ ސިއްހަތަކަށް މި ކުޅިވަރުގެ ދާއިރާ ކުރިއެރުމަކީ މުހިއްމު ކަމެއް ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. އެހެންކަމުން މި ރެކްރިއޭޝަން ސެންޓަރުތައް ހުޅުވުމުގެ ސަބަބުން ރަށުގެ މި މުޖްތަމަޢުގަ މިއުޅޭ މި އެކި އެކި މީހުންނަށް އެކި ތަފާތު ކުޅިވަރުތައް ކުޅުމުގެ ފުރުސަތުތައް ލިބި، ހެޔޮ މި ސިއްހަތެއްގަ ނޫނީ ހަމަ ރަނގަޅު ސިއްހަތެއްގަ ހުރުމަށް މަގުފަހިވެގެން ދާނެ ކަމަށް ސަރުކާރުން ފާހަގަކުރައްވާ. އެހެންކަމުން އެފަދަ ތަފާތު އެކި މަޝްރޫއުތައް ރާއްޖޭގެ އެކި ރަށްރަށުގަ ކުރިއަށް ގެންދިއުމަށް ސަރުކާރުން މިވަނީ ނިންމަވާފަ. މި ދަތުރުފުޅުގެ ތެރެއިން ދެން ފާހަގަކޮށްލެވެނީ ސިއްހީ ދާއިރާއިން ވެސް ހަމަ ތަފާތު އެކި މަޝްރޫއުތައް ފެށުމަށްޓަކާ އެކި އެކި މި އިދާރާތަކާ ހަވާލު ކުރަމުން ގެންދަވާކަން ފާހަގަކޮށްލެވޭ. ސަރުކާރު ހިއްސާވާ ކުންފުނިތަކާ މި މަޝްރޫއުތައް ކުރިއަށް ގެންދިއުމަށް ހަވާލު ކުރައްވަނީ. އެއީ، މީގެ ތެރޭގަ އެމްޓީސީސީއާ އަދި އާރްޑީސީ ފަދަ ކުންފުނިތަކާ އަދި ފެނަކަ ކޯޕަރޭޝަން ވެސް ފާހަގަކޮށްލެވޭ. އަދި މީގެ އިތުރުން ހަމަ އެމްއޭސީއެލްއާ ވެސް ބައެއް މަޝްރޫއުތައް ހަވާލު ކުރުމުގެ މަސައްކަތްތައް ކުރިއަށް ގެންދާކަން ފާހަގަކޮށްލެވޭ. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ދެން ވަޑައިގެންނަވަން ހަމަޖެހިފަ ވަނީ މީމުއަތޮޅުގެ މުލަކަށް، މުލަކަށް ވަޑައިގެން މުލަކުގެ ވެސް މި ފެށުމަށް ނިންމާފަ ބައެއް މަޝްރޫއުތަކުގެ ފެށުމުގެ ރަސްމިއްޔާތުގަ ރައީސުލްޖުމްހޫރިއްޔާ ބައިވެރިވެވަޑައިގަންނަވާނެ. އެއަށްފަހުގަ ރަށުގެ ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށް މިވަނީ ހަމަޖެހިފަ. މި މަންޒަރުތައް އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހިސާބަށް ވަގުތުން ގެނެސްދޭނަން. އަދި ޚަބަރު ގަޑިތަކުގަ އެމަނިކުފާނުގެ މި ދަތުރުފުޅުގެ އެންމެ ފަހުގެ މައުލޫމާތުތައް އަޅުގަނޑުމެން ގެނެސްދެމުން ދާނަން. މިހާ ހިސާބުން މި ކަވަރޭޖް މެދުކަނޑާލާފަ ވަކިވެލާނަން.